ভাইয়াইন্তরে কইয়ার, জোয়ানকি সময়খানতা আউরি কাটাইবা না। আর অইবলা গুজে বাইর অইছে মোবাইল লইয়া ব্যস্ত থাকার সময়, ই অনুগ্রহ করিয়া ই জিনিস ইটা প্রয়োজনে ব্যবহার করবা, অন্যথায় ইটারে ব্যবহার করবা না। ইগু ব্যবহার করি করিয়া বালা এক শিক্ষিত অইগেছইনগি তাইন, বালা ডক্টর অইছইন, নাইলে ইঞ্জিনিয়ার অইছইন, অলা কেউ আত খাড়া করতায় পারবায় নি যে মোবাইল লইয়া ব্যস্ত থাকার কারণে ফলনা অতা অইছইন? বরঞ্চ পুস্তকাদিত থাকিয়া, মিয়া সাব অতে কিতাব থাকিয়া দূরে সরছো, আন্দা বনছো। আন্দা বনছো, একটা মাসলা হিকলায় এনে, অগু লইয়া ব্যস্ত থাকার কারণে কিতাব থাকিয়া দূরে সরছো, দূরে থাকছো। ইতা একগুরে পরামর্শ দেইন, অনো সার্চ করলে কিতাব আইবো, হউ হতা আইবো, হতা আইবো, নায়াব কিতাব আইবো। ইতা দেখিলাইছি একবার, আইয়া পড়িয়া একারে ছিড়িলিবে। কেনে বুলে, কতল বাদে নিবন্ধ রে, তে আগেদি যায়, তে করেদি যায়, তে টানো, তে আনো, কিগুর অলা বুঝা যায়নি। সারাটা পৃষ্ঠা সামনে থাকতো, আগাগুড়া নজরর সামনে থাকতো, তখন বুঝা অয়। ইলা দৌড়াদৌড়ি করিয়া ইতা বুঝা অয় না, গতিকে ইতা ধান্দা ইতা হুদা। ইতা আনখা এক মাত, এক টুকরা এখান লাগে, অখান কিবার বার করিয়া টনখা লইলিছো, ইতা আলাদা জিনিস। আর সারা কিতাব যে অখানো পড়িলিবায়, ইটা অসম্ভব। গতিকে ইতা যুক্তি হুনিয়া আর মানু অনে বড় মোবাইল একগু লইয়া ঘুরাফিরা, ইতা আল্লাহকে ওয়াস্তে বাদ দেইন। ইতা বায় দিয়া যাইবা না, সমাজ নষ্ট অইবো, আখলাক নষ্ট অইবো, বিদ্যা বুদ্ধি সব পতন অইযাইবো গিয়া। আমরা অন্ধ অইবার একটা আতিয়ার বাইর অইছে ইটা। আমরার জীবন নষ্ট অওয়ার একটা আতিয়ার বাইর অইছে ইটা। বউত জোয়ান অকলরে দেখা যায় রাত্রিবেলা রাস্তার কিনারার মাঝে বই রইছে, ঠান্ডাত কুয়া পড়ের, ইতা কুনু কষ্ট তার লাগের না, হে মোবাইল লইয়া নেশার মাঝে পড়ি রইছে। আরে বা, ইতা মানে যদি মা বাবার কবরস্থানো গিয়া, কবরের পাশে গিয়া যদি বইয়া আর এক ফুটা দুই ফুটা চকুর পানি ছাড়িতায় যে, "আল্লাহ, আমার মা বাবা কি হালে আছইন, আর আমি তো সেই কবরে আবার আইতে অইবো।" আল্লায় তুমার মা বাপরেও তো দরজা বুলন্দ করি দিলা অনে, আপনারেও তো নেককারর লিস্টো নিলাগি অনে। অতাবায় দিয়া চাইন জানি, যেবায় চাইলে চকুর জুতি বাড়বো, অতাবায় দিয়া চাইন জানি, সওয়াব অইবো, চকুর জুতি বাড়বো। ইগুবায় চাইলে জুতি বাড়বো না কমবো? জুতি কমবো। ইগুবায় চাইলে কমবো কেনে? ইগে আলো উল্টা সাইডে বিপরীত দিকে চকুত বাড়িয়ার। এরলাগি আল্লার দেওয়া নিয়ামত যে সময় চউখ যাইবোগি এত বুঝবায়। ইগুবায়দি না চাইয়া কোরআন শরীফ বায়দি চাকু, চকুর জুতি বাড়বো, এবাদতর সওয়াব পাইবা। খানা কাবা বায়দিয়া চাকু, চকুর জুতি বাড়বো, এবাদতর সওয়াব পাইবা। সমুদ্রর পানি বায়দি চাউক্কা, সমুদ্রর পানি বায় চাওয়া এবাদত, চাইন জানি চকুর জুতি বাড়বো, সওয়াব, এবাদতর সওয়াব পাইবা। আপনে সবুজাত বায়দিয়া চাইন জানি চকুর জুতি বাড়বো, মা বাবার চেহারা বায়দি চাইন জানি চকুর জুতি বাড়বো, সওয়াব অইবো। যেবায় চাইলে ফায়দা অয়, ইতা সব ক্লোজ করিয়া, বন্ধ করিয়া, যেবায় চাইলে আমি গুনাগার অই, আমার জীবন নষ্ট অয়, অতার দিকে আমার লক্ষ্য ফিরি গেছে। এর কারণে আমি অনুরোধ করিয়ার যে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়ান অকলরে যে ডিগ্রি দিছইন, যে কিয়ামতর দিন আল্লার আরশর ছেবার তলে জাগা দিবা, ই ছেবা ছাড়া কুনু উপায় নাই। তাই অউ রাস্তাটারে আমরা অবলম্বন করি, আল্লায় আমরারে তৌফিক দেউক্কা, আপনারা কউক্কা আমিন। رجل دعته امرأة ذات منصب وجمال, এক জোয়ান বেটা, এক যুবতী নারীয়ে ডাক দিছে, কুকর্মর লাগি আহ্বান করছে যে আমার লগে কুকর্মে তুমি লিপ্ত অইবায় নি, আহ্বান করছে। জোয়ানে ই বেটিগুর সিফত হাদিস শরীফর মাঝে আনছইন, বেটির মাঝে সুন্দরর কুনু কমি নাই, শিক্ষার কমি নাই, বংশ উঁচা, সব দিক ঠিক আছে, অলা এক যুবতী নারীয়ে আহ্বান করছে কুকর্মর লাগিয়া। আর আপনে অউ সময় ডরাই গেছইন, জোয়ানে ডরাই গেছে যে, "হায় রে হায়, আল্লায় না করছইন, আমি ইতা কামো যাইতাম না, আমি ইতা কামো যাইতাম নায়," কইয়া জোয়ানে তার চেহারা ফিরাইলিছে, ই ডাকর জবাব দিছে না। ই কুকর্মর লাগিয়া আহ্বান করার বাদে জোয়ানে আল্লাহ ডরাইয়া কুকর্ম থাকি বিরত থাকি গেছেগি। ইলা যে জোয়ান আছে, সেই জোয়ানরে কিয়ামতর দিন আল্লায় আরশে আজিমর ছায়ার তলে জাগা দিবা। কউক্কা সুবহান। ই আরশর ছায়া আমরা চাই নি না না? ই আরশর ছেবা আমরার দরকার আছে, আমরার দরকার নি না না? আমরার দরকার আছে, আমরা চাই আমরার নবীজির ওসিলায় আল্লায় আমরারে ই ছায়ার তলে জাগা দান করউক্কা। তবে ছায়ার তলে জাগাটা পাইতে অইলে যে আমল কইয়া দিছইন, অউ আমলখানাইন্তা যাতে আমরা করতাম পারি, জোয়ানকি জিন্দেগি যাতে গুনার কাজো না খাটাই, জোয়ানকি জিন্দেগিতে যাতে কুকর্মে লিপ্ত না অই, বরঞ্চ নিজরে বিরত যাতে রাখতাম পারি, যে আল্লায় না করছইন, জোয়ানে ডরাই গেলেগি আল্লাহ বড় খুশ অইন। আর নিরাই নিগুড়ে বইয়া, ইতা মেশিনারি বস্তু না চালাইয়া, নিরাই নিগুড়ে বইয়া আল্লারে ডরাইয়া, আল্লার গজব ডরাইয়া কান্দইন জানি। লাভ অইবো নি? رجل ذكر الله خاليا ففاضت عيناه। আল্লার নবীয়ে ফরমাইছইন, যে ব্যক্তিয়ে নিরাই নিগুড়ে বইয়া আল্লার গজবরে ইয়াদ করিয়া, আল্লারে ডরাইয়া চকুর পানি ছাড়ি দিছে, ই ব্যক্তিরে আল্লায় কাল হাশরর ময়দানো আরশে আজিমর ছায়ার তলে জাগা দান করবা। হায় রে হায়, আল্লা ডরাইয়া কান্দিতাম পারলাম না, একুটা চকুর পানি আমার আয় না, আমি আল্লা ডরাইয়া কান্দিতাম পারি না। মৌলা ডরাইয়া চকুর পানি ছাড়উক নিরাই নিগুড়ে বইয়া। অউ কান্দিলে চকুর পানির অত দাম, চকুর পানির অত দাম। কান্দিলে আল্লায় আরশে আজিমর ছায়ার তলে জাগা দিবা। জুত করি কান্দউক্কা, কুন্তা না পারলে জুত করি যুদি কান্দিলিতা পারইন, আল্লার দয়া অইযিবো, আল্লায় আরশে আজিমর ছায়ার তলে জাগা দান করবা। আল্লার গজবর আগুইন জল ঢালিলে নিবে না, নিবে কুন পানিয়ে? دمع العين تطفئ غضب الرب। আর রবর গুসার আগুইন ঠান্ডা অইযায় কিতায়? চকুর পানি। এরলাগি আল্লা ডরাইয়া চকুর পানি ছাড়ার চেষ্টা করবা। যে আল্লা ডরাইয়া চকুর পানি ছাড়ি দিতে পারলে আল্লা তাআলায় আরশে আজিমর ছায়ার তলে জাগা দান করবা। তো সাব অকল, ইখানর মাঝে উলামায়ে কেরাম